국민 건강이 나라 건강입니다. 자연의학 교육원 병원에 가도 못 고치는 만성 기저질환, 자연의학으로 치료합니다. 서로 사랑하며 건강하게 살면 되고, 누군가를 사랑하며 살아갈 날도 많지 않습니다. 누군가에게 감사하며 살아갈 날도 많지 않습니다. 그리고 비우면 또 채워지는 것이 있으니 살다가 몸 아프면 가슴 아파 하지 말고 자연의학 교육원에서 병 고치고 서로 사랑하는 마음으로, 서로 감사하는 마음으로 건강하게 살아갑시다.